캠핑의 필수템, 조용하고 강력한 바람, 신일 BLDC 무선 캠핑 선풍기, 완전 무선 충전식, 전선 걱정 없이 어디서든 자유롭게 최대 24시간 사용 가능한 대용량 배터리, 강력한 BLDC 모터 탑재, 조용하지만 시원한 회오리 바람, 3단 풍속 좌우 자동 회전 기능까지 12인치 14인치 두 가지 크기, 취향과 공간에 따라 선택 가능, 캠핑 차박 피크닉 야외 작업까지 오케이, 각도 조절로 원하는 방향으로, 손잡이 가벼운 무게로 이동도 간편, 여름철 야외의 필수템, 신일 BLDC 무선 캠핑 서큘레이터로 어디서든 시원하게 보내세요. 지금 아래 링크에서 만나보세요.